އުޅެނީ. I heard a story about Yunus. Do you know about it? No. Let's go ask. No. ބައްޕި، ބައްޕި, can you tell me about the story Prophet Yunus alayhi salam? ޕްރޮފެޓް ޔޫނުސް، ކިހިނެއް އެ ވާހަކަ ތި ބަލަން އައީ؟ ތި ކުރަން އުޅެފަ ތި އައީ؟ ފެންގަނޑުގަ. ފެންގަނޑު ކާރި. ބޯޓެއް ބަންދަން އުޅުންތަން ފެނުން ދޯ؟ ޔޫނުސްގެފާނުގެ ވާހަކަ. ތީ ވަރަށް އިންޓްރެސްޓިން ވާހަކައެއް. ހިނގާބަ ތި ވާހަކަ ހޯދާލަން. ވާހަކަ އަޑުއަހާ ހިތުންތަ ތި ތިބީ؟ ލައްބަ. ހިނގާބަ ތި ސްޓޯރީ. ޕްރޮފެޓް ޔޫނުސްއަކީ ނަބީ ބޭކަލެއް ދޯ؟ އިނގޭތޯ އެކަން؟ ޒަލަފް، އިނގޭތަ؟ ޕްރޮފެޓް ޔޫނުސްގެ ވާހަކަޔަކީ ވަރަށް ހައިރާން ވާ ކަހަލަ ވާހަކައެއް ދޯ؟ ވަރަށް ގަބޫލު ކުރަން އުނދަގޫ ވާ ކަހަލަ ވާހަކައެއް. އެކަމަކު އެއީ ހަމަ އަސްލު ހަގީގަތުގަ ހިނގި ހާދިސާއެއް. އަޑުއެހިންތަ އެ ވާހަކަ؟ އަޑުއެހިން؟ ނާހާ. މި ވާހަކައިގަ މި ވާގޮތަކީ ވަރަށް ޒަމާންތަކެއް ކުރިން އިނގޭ. It was a long time ago. ޕްރޮފެޓް ޔޫނުސް ޢަލައިހިއްސަލާމް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ފޮނުއްވީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ފޮނުއްވީ އަން ނީނަވާ ކިޔާ ސަރަހައްދަކަށް، ގައުމަކަށް. އިނގޭ؟ ކިޔާދޭން މިއުޅެނީ ޔޫނުސް ޢަލައިހިއްސަލާމްގެ ވާހަކަ. އިނގޭ؟ މި ވާހަކައިގަ ވާގޮތަކީ، އެކަލޭގެފާނަށް ދިމާވަނީ ވަރަށް އާދަޔާ ޚިލާފު، ވަރަށް ބިރުވެރި ކަމެއް އަސްލު. އިނގޭ؟ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޕްރޮފެޓެއް އެއީ. އިނގޭ؟ ޕްރޮފެޓްސުންނަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ގައުމުތަކުގަ އެކި ހިސާބުތަކުގަ އުޅޭ މީހުން ކައިރި ފޮނުއްވާނެ ދޯ ނަބީ ބޭކަލުން. އެމީހުންނަށް އިސްލާމް ދީނަށް ގޮވާލަން ދޯ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް އީމާންވާން. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ is the true God. އެކަން އެންމެންވެސް ކިޔާދީ އެންމެން އިސްލާމް ދީނަށް ވައްދަން ވެގެން. އިނގޭ؟ އެހެންވީމަ އެކަލޭގެފާނު ފޮނުއްވުނީ މި އަން ނީނަވާ ކިޔާ ހިސާބަކަށް. އެކަލޭގެފާނުގެ ގައުމުގެ މީހުން ކައިރިއަށް ދޯ. މީ ކުރިންވެސް ކިޔާދިނީމެއްނު ނަބީ ބޭކަލުންގެ ވާހަކަ ހަމަ ސޭމް އިނގޭ. މި ވާގޮތަކީ އެކަލޭގެފާނުގެ ގައުމުގެ މީހުންނަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ އަމުރާ އެކީގަ ގޮއްސަ މި ކިޔާދެއްވަނީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ނޫން އެހެން އެއްވެސް ފަރާތަކަށް އަޅުކަން ނުކުރާށޭ ދޯ. ނަމާދު ކުރުން، ދުޢާ ކުރުން ދޯ. ހިލަހިލަޔަށާ، ގަސްގަހާގެއްސަށާ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އުފައްދަވާފަ ހުރި އެއްޗިއްސަށް އަޅުކަން ނުކުރާށޭ ދޯ. އެކަލޭގެފާނުގެ ގައުމުގެ މީހުންނަށް އެގޮތް އެންގީމެސް އެއްވެސް ކުއްޖަކު އެއަކަށް އިޖާބައެއް ނުދޭ ދޯ. އެއްވެސް ކުއްޖަކު ގަބޫލެއް ނުކުރި ވާހަކަ. ގަބޫލު ނުކުރީމަ ވީގޮތަކީ ޔޫނުސްގެފާނު އެމީހުންނަށް ވަރަށް ގިނަ ފަހަރު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ މި މެސެޖު ފޯރުކޮށްދިނީމެސް އަޑު ނޭހި. އިނގޭ؟ މި މެސެޖުގަ މި ބުނަނީ، އޭ މީސްތަކުންނޭ، އޯ ޕީޕަލް ދޯ، ތިޔަބައިމީހުން އެއްކައުވަންތަ ﷲ އަށް އަޅުކަން ކުރާށޭ. ބުދުތަކަށް އަޅުކަން ނުކުރާށޭ ދޯ. އޭރުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކޯފާވާނެ. ނަރަކައަށް ހިނގައިދާނެ ދޯ. ބުނިސް އެމީހުން ގަބޫލެއް ނުކުރޭ. ދެން މި ވީ ގޮތަކީ ޔޫނުސްގެފާނަށް ކިޔަމަން ނުގަތީމަ، ޔޫނުސްގެފާނު އެކަމާ ހިތްހަމަ ނުޖެހިގެން، ރުޅިއައިސްގެން، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އިޒުނަ ނުދެނިސް، ޕަރމިޝަން ނުދެނިސް، އިނގޭ؟ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޕަރމިޝަން ނުދެނިސް ވެސް ޔޫނުސްގެފާނު ހިތްހަމަ ނުޖެހިގެން ގައުމުގެ މީހުން ދޫކޮށްފަ ނަވަކަށް އަރައިގެން ދިޔައީ. ނަވައެއް އެ ކޯއްޗެއްތަ؟ ނަވަ މި ކިޔަނީ ކޯއްޗަކަށް؟ ދެންމެ އުޅުނީމެން ބޯޓެއް ހަދައިގެން ދޯ؟ އެޔަށް މި ކިޔަނީ ނަވު. އިނގޭ؟ ދިވެހިން ކިޔަނީ ނަވު. އިނގްލިޝުން ކިޔަނީ ކީކޭ؟ ބޯޓް. ބޯޓު ދޯ؟ އޭގެ ބޯޓަކަށް އަރައިގެން އެ ގައުމު ދޫކޮށްފަ ދާން ބޭނުން. އިނގޭ؟ ކޮންމެއަކަސް މިގޮތަށް ދުވަސްތަކެއް ވޭތުވެ ދިޔަ، ނީނަވާގެ މީހުން ތައުބާއެއްވެސް ނުވި، އެއްވެސް މީހަކު ގަބޫލެއްވެސް ނުކުރި. އިނގޭ؟ ދެން މި ވީ ގޮތަކީ ޔޫނުސްގެފާނު ވަރަށް ބޮޑަށް މިކަމާ ކޯފާވެވަޑައިގެން، އެކަލޭގެފާނު ނަވަކަށް އަރައިގެން ނުކުމެވަޑައިގެން ކަނޑުމައްޗަށް. އިނގޭ؟ ކަނޑުމައްޗަށް ދަތުރުކޮށްފަ ދިޔަ މަގުމަތީގަ މި ވީ ގޮތަކީ ކުއްލިއަކަށް ކަނޑުގަދަވެއްޖެ ދޯ؟ ކިހިނެއް ވާނީ ކަނޑުގަދަވީމަ؟ ބޯޓަށް ކިހިނެއްތަ ވާނީ؟ ބޯޓަށް ކިހިނެއް ވާނީ؟ ބޯޓު މިހެން ފުށުން ޖެހި ދޯ؟ އެގޮތް މިގޮތް ވާނެ ދޯ؟ ވަރަށް ބިރުވެރި ހާލަތަކަށް ދޯ އެ ދިޔައީ ދޯ؟ ދެން އެއްގޮތަކަށް ކަނޑުވެސް މަޑެއް ނުވި. އިނގޭ؟ ދެން ކޮންމެއަކަސް މި ޖެހުނީ ބޯޓުގަ ތިބި ކުދިން އޭގެން މުދާ ނޫނީ އޭގަ ތިބި ބައެއް މީހުން ބޯޓުން ބާލަން. ކިހާ ބިރުވެރި ކަމެއް މި ޖެހުނީ ދޯ؟ މިހާރު މި ވާގޮތަކީ މިތާގަ މި ކުރެވެނީ ޓެސްޓެއް އިނގޭ. މި ބޯޓުގަ ހުރީ ޔޫނުސްގެފާނު، ޔޫނުސް ޢަލައިހިއްސަލާމް. މިގޮތަށް ގޮސް ކޮންމެސް އެއްކުއްޖަކު އެބަޖެހޭ ބޯޓުން ބޭރަށް ކަނޑަށް ދޫކޮށްލަން. އެހެންވީމަ މި ކުރިކަމަކީ ގުރުއަތު ލީ. ބޯޓުގަ ތިބި ހުރިހާ ކުދިން ވެގެން ގުރުއަތު ލައިގެން މި ނެގީ ކާކުތޯ ކަނޑަށް އެއްލާލާނީ. އިނގޭ؟ ދެން ގުރުއަތު ލައިފި. ގުރުއަތު ލައިގެން މި ގުރު ޖެހުނީ ޔޫނުސްގެފާނަށް. ޔޫނުސްގެފާނަށް ދޯ؟ ޖެހުނީމަ އެ ބޯޓުގަ ތިބި އެއްވެސް ކުއްޖަކު ބޭނުމެއް ނުވޭ ޔޫނުސްގެފާނުގެ މި ރަނގަޅު ކަމާ، އަޚުލާގު ރަނގަޅު ކަމާ، ނަބީ ބޭކަލަކަށް ވުމާ، އެކަލޭގެފާނުގެ ރަނގަޅު ޕްރިންސިޕަލްސް ހުރިކަން އެނގޭތީވެ، ބިހޭވިއަރ ރަނގަޅު ކުއްޖެއްކަން އެނގޭތީ، ޔޫނުސްގެފާނު ކަނޑަށް އެއްލާލާކަށް ބޭނުމެއް ނުވި. އިނގޭ؟ އެކަމަކު އެހެންވީމަ އަނެއްކާ ދެވަނަ ބުރަކަށް ގުރުއަތު ލީ. މިހެން ގޮސް ތިން ބުރު ގުރުއަތު ލާން ޖެހުނު. ތިން ބުރުވެސް ދިމާވީ ކޮން ބޭކަލަކަށް؟ ޔޫނުސްގެފާނަށް. ޔޫނުސްގެފާނަށް މި ޖެހުނީ ހަމަ އެންމެ ފަހުން ހަމަ ފައިބަން. އެހެންނު؟ ދެން އެ ހިސާބުން މި ވީގޮތަކީ އެންމެ ފަހުން ޔޫނުސްގެފާނު އަމިއްލަފުޅަށް ފުންމާލި ބޯޓު. އިނގޭ؟ ބޯޓުން ފުންމާލި ތަނުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެތަނަށް ފޮނުއްވީ ބޮޑު މަހެއް. ބޮޑު ސިންގާ މަހަށް ކިޔަނީ ކީކޭ؟ ވޭލް. ވޭލް. ބޮޑު ސިންގާ ވޭލް ފޮނުވި. ފޮނުވީމަ އެ ވޭލް މި ކުރި ކަމަކީ ޔޫނުސްގެފާނު އިން ގޮތަށް އެއްކޮށް ދިރުވާލި. ބަނޑަށް. ވޭލް ހަފައިގެން ކާ އެއްޗެއް ނޫން އެއީކީ ދޯ؟ ވޭލްސްގެ ނޯންނާނެ ދަތެއް. އެހެންވީމަ ޔޫނުސްގެފާނު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ރަޙްމަތުން، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ އިޒުނުފުޅާ އެކީގަ ރައްކާތެރިކަމާއެކީ ގެއްލުމެއް ނުވެ އެ ވޭލްގެ ބަނޑުތެރެއަށް މި ދިޔައީ. އެހިސާބުން ޔޫނުސްގެފާނަށް އެނގިވަޑައިގެން މިއޮތީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަމުރު ނުދެއްވަނީސް އެ ރަށުން ނުކުތީމަ އޭގެ ޕަނިޝްމަންޓެއްކަން މިއައީ. ދޯ؟ އެހެންވީމަކަން މިހެން މިވީ. އެކަމާ ހިތާމަކުރި. މިހާރު ކޮންމެ ކުއްޖެއްވެސް ގޯސް ކަމެއް ކުރެވުނީމަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަމުރުކޮށްފަ އޮތް ކަމަކަށް ޚިލާފަށް ކަމެއް ކުރެވުނީމަ ދެރަވާނެ ދޯ؟ ދެރަވެގެން ފޮގިވްނަސްއަށް އެދެންވާނެ. އެހެންނު؟ އެހެންވީމަ، ޔޫނުސްގެފާނު އެކަމާ ހިތާމަ ކުރައްވާ ދެރަވެގެން އެ ކަނޑުގެ އަޑީގަ އެއޮތް ބޮޑު މަހުގެ ބަނޑުގަ ދުވަސްތަކެއް ހޭދަކުރި. ހޭދަކުރުމަށް ފަހު، ޔޫނުސްގެފާނު އެކަމާ ހިތާމަކޮށް ކުރެއްވި ދުޢާއަކީ، މީ ވަރަށް މުހިއްމު ދުޢާއެއް. ހުރިހާ ކުދިންވެސް ދަސްކުރަން ޖެހޭ ދުޢާއެއް. އިނގޭ؟ އެއީ، لا إله إلا أنت سبحانك إني كنت من الظالمين. މި ދުޢާ ކިޔުއްވި. އިނގޭ؟ لا إله إلا أنت سبحانك إني كنت من الظالمين. މި ހިސާބުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޔޫނުސްގެފާނަށް ތައުބާ ލައްވާ، ފޮގިވްނަސް އެކަލޭގެފާނަށް ދެއްވި. ދެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ މަހަށް އަމުރު ކުރެއްވީ ޔޫނުސްގެފާނު ގެންގޮސް އެއްގަމަށް ލާ، ބީޗަކަށް ލާ. ދެން އެ މަސް ޔޫނުސްގެފާނު ގެންގޮސް ބީޗެއްގަ ގޮނޑުދޮށަށް ގެންގޮސް ޔޫނުސްގެފާނު ދޫކޮށްލެއްވި. ދޫކޮށްލެއްވިއިރު ޔޫނުސްގެފާނު ކޮންމެ ގޮތެއްވިޔަސް ހުންނާނެ ބަނޑުހައިހޫނުވެފައެއްނު. ކާނެ އެއްޗެއް ނޯންނާނެ، ވަރުވެސް ދޫވެފަ ހުރީ ދޯ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އިރާދަކުރެއްވީ އެތަނަށް ގަހެއް، ޕަމްކިން ގަހެއް ފަޅުވަން. އެ ގަހުން މޭވާ ކައިގެން އެކަލޭގެފާނުގެ ގައިގަ ވަރުޖެހި އަލުން ދޯ ބާރު ޖެހުނީ ގައިގަ. ބާރު ޖެހިގެން އަނެއްކާ އަނބުރާ ދިޔައީ އެކަލޭގެފާނުގެ ގައުމުގެ މީހުން ކައިރިއަށް. ގޮއްސަ ދައުވަތު ދިނީމަ ހުރިހާ ކުދިން އީމާންވެއްޖެ މިފަހަރު. ހުރިހާ ކުދިން ޔޫނުސްގެފާނުގެ އަޑު އަހާ ބަސް ގަބޫލުވެ މުސްލިމްވި. އެހެންވީމަ މީގެން މި އެނގުނީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ އަމުރަށް ކިޔަމަންތެރިވުމަކީ ވަރަށް މުހިއްމު ކަމެއްކަން ދޯ. އަދި ވަރަށް އާދަޔާ ޚިލާފު ސްޓޯރީއެއް ދޯ މީ. ދޯ؟ ކިހިނެއް ކުއްޖަކު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މަހެއްގެ ބަނޑު ތެރޭގަ އޮތީ ދިރުއްވާ؟ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަކީ ކޮންމެ ކަމެއްވެސް ކުރަން ކުޅަދާނަކަން ލިބިގެންވާ ފަރާތެއްކަން އެނގޭ ދޯ؟ ކިހިނެއް ވަނީ މި ވާހަކަ ރީތިތަ؟ ލައްބަ. ރީތި ދޯ؟ ހިނގާ ދަމާ. މިހާރު ދެން ނެތި ގަޑިވެސް ޖެހި. ރޯދަ ވިއްލާ ގަޑި ޖެހުނީ ހިނގާ އެހެންމަ ދާން ދޯ؟ ރެއަކު ދޯ.